ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑި ސްޓޫޑިއޯ ވަގުތުން ސުބްހާނަ ގެނެސްދެނީ ފާޚާނާ ޝޯ. އާދެ، އައްސަލާމު ޢަލައިކުމް. މީ އާދެ، ފެންބޮޔާގަނޑެއް މި ރިހެން ވެގެންތޯ. އާދެ، އައްސަލާމު ޢަލައިކުމް. މީ މާގަނާ ޝޯ. އަޅުގަނޑު ހަސަން ދީދީ ތިމަންނާ އެއްކޮށް ބައްދަލުކޮށްލީ އަޅުގަނޑުމެންގެ ހިތެއް ނެތް ރައީސާ އެއްކޮށް، އަޅުގަނޑުމެންނަށް ފެންނުދޭ ރައީސާ އެއްކޮށް، އަޅުގަނޑުމެންގެ ހާލު ބަލާލަވެސް ނުލާ ރައީސާ އެއްކޮށް. އަޅުގަނޑުމެން ރެޔާ ދުވާލު ނުނިދާ 20 މިލިއަން ޑޮލަރު ލިބޭތޯ. ބަހަނާއެއް ދައްކައިގެން ދޯ ލިބޭނީ އެއްޗެއް. އާ، އެކަން އެނގޭ އޭތި ބަހަނާއެއްކަން. މަސްޓޭ ނިކަ ފުރަތަމަ ސުވާލަކީ، ފުރަތަމަ ސުވާލަކީ ކިހިނެއްތޯއޭ މިވީ؟ އެނގޭތޯ ކިހިނެއްތޯއޭ މި އަޅުގަނޑުމެން އެންމެން ވެސް އެނގޭތޯ މުޅި މި ރާއްޖޭގެ އެންމެން ވެސް މިއަދު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ ކިހިނެއްހޭ އަޅުގަނޑުމެން ގައުމުގެ ފެނަށް މިވީ؟ ބޮއެލެއް މަދީ ހަސަން. ހުރިހާ ޒުވާނުންތައް މިތިބެނީ އަބަދު ބޮއެގެން. އަނެއްކާ މިހާރު ޒުވާނުން އެކަންޏެއް ނޫން، މުސްކުޅިންނާ ކުޑަކުދިން ވެސް ހަމަ އެވަރަށް ބޮނީ. މީގަ ޑޮކްޓަރު އަޅުގަނޑު ގޯހީ. ސާބަސް. ކުއްޖާޔަށް ހަމަސް ވާތަނަށް ޑޮކްޓަރު ވެސް އެބަ ބުނޭ ބޯންދޭށޭ. އަދި މަންމަޔާ ބައްޕަޔާ ބޯންދޭތަން ވީޑިއޯ ކޮށްފަ އަޕްލޯޑް ވެސް ކުރަނީ ހަސަން. އަނެއްކާ މީގަ މޮޅު ތަންކޮޅަކީ ހަމަ އަޕްލޯޑް ކުރާއިރަށް އާއިލާ އެންމެންނާ ދަންނަހާ އެންމެންނާ މީތި ލައިކް ވެސް ކުރަނީ. މިވަރަށް ބޮންޏާމު ކެޓަޕީލާ ދޮންގަދަވާނެ ދޯ ހަސަންދީ. ދެން އެމްޑަބްލިއުއެސްސީން ވެސް މިކަމެއް ކޮންޓްރޯލް ކުރާކަށް ނޫޅޭ. ހަމަ ބޯނެ ވަރަކަށް ބޯންދެނީ އެންމެންނަށް ވެސް. އަނެއްކާ މި މީހުންނަކީ އައިއެސްއޯ ސެޓިފައިޑް ޑީލަރުންނޯ ހަސަންދީ. މި އަނެއްކާ އަޖާބެއްނު. މެކްސިކޯއަށާ ކޮލަމްބިއާ ވެސް ފެން ސަޕްލައި ކުރަނީ މިކޮޅުންނޯ. މިކޮޅުން ފެން އެކޮޅުން ފަތް. ސައިފަތް އިނގޭނު ސައިފަތް. އެކަމް މަނިކުފާނު ފެން ނުބޮއެ ކިހިނެއްތޯ ތިބޭނީ؟ ކިހިނެއް އުޅޭނީ؟ އާ އިނގޭ، ކަލޭމެންނަކަށް ނުބޮއެ ނުތިބެވޭނެކަން. ކަލޭމެންގެ އައްޕަ ކިޔެއްނު، ބޮވެން ޖެހޭނެ، އެންމެންނަކީ އަބަދަކު ނުބޮއެ ތިބެން ބޭނުންވާ ބައެއް ނޫނޭ. ކޮންމެ 24 ގަޑިއިރަކުން 8 ލީޓަރު ބޮވެން ޖެހޭނެ. ދެން ހަސަންދީ ވިސްނާލާ ލޯކުޑަ ކެޓަޕިލައެއް މިއޮއް ބޮޑު ކަނޑުން ދިޔަފެލައިގެން އެންމެންނަށް ފެން އުފައްދާއިރު ވާނެ ވަރު. ދެން މިހިން ކަލޭމެންނަށް ބޯންދޭން ތެޅި ބާލަނިކޮށް އޭތިވެސް އެންމެ ފަހުން އޯވަޑޯސްވީ. އެއީ މި ވީ ގޮތަކީ. ދެން މީގެން ވެސް ރަނގަޅު އިބުރަތެއް ކަލޭމެން ދަސްކުރޭ. ދެން އޮތް ގޮތަކީ ހަމަ ޓަސްލާފަ ފެން ކަނޑާލުން އެހެން ނޫނިއްޔާމު. އަދިސް މީގެ އަހަރުމެން ދޯ އިބުރަތެއް ދަސްކުރަންވީ. މަނިކުފާނުމެންނަކަށް ނުލިބޭތަ އެއްވެސް އިބުރަތެއް؟ މީގެން އަހަންނަށް ލިބޭ އިބުރަތަކީ 20 މިލިއަން ޑޮލަރު. އެކަމް މަނިކުފާނު ބުނަންތަ ވާހަކައެއް؟ ފެން ނުބޮންޏާ މަރުވާނެ. އެނގޭތަ އެވަރު؟ ހާދަ ވަރަކަށޭ ކަލޭ އެޑިކްޓްވެފަ ތިހިރީ. މަށަށް ފެންނަނީ މިހާރު އެމްޑަބްލިއުއެސްސީން ހިންގާނެ ތާޒާ ކިޔާ ރިހެބް ސެންޓަރެއް. ކަލޭ އެތަނުން ކުދިފުޅި ގަނެގެން މަދުމަދުން ބޯ. ތީ ވަރަށް ކަޑަކަމެކޭ ހަސަންދީ. ތީއޭ އެއްކަލަ މަނިކުފާނުގެ މައްސަލަޔަކީ. މަނިކުފާނަށް އެއްކަލަ ފެން ދެވެން ނެތި މިހާރު ކަޑަ އެއްޗަކަށްވީ. ބޯން ނުވާ އެއްޗަކަށްވީ. ނޫން ހައްތަހާވެސް ހަމަ ކަލޭމެން ކުދިންނަށް ވިސްނޭތޯ؟ މަނިކުފާނު ހެންޏާ ދުވަހަކުވެސް ފެނެއް ނުބޮންތޯ؟ އަޅުގަނޑު ދުވަހަކުވެސް ނުބޮން. އަޅުގަނޑު ވިއްކަނީ. ސުމާޓު މީހުންނެއް ނުއެއް ބޯނެ ދޯ ހަސަންދީ. ސުމާޓު މީހުން ވިއްކާނީ. އަނެއްހެން މާބޮޑު އިންޓްރެސްޓެއް ވެސް ހުރެގެންނެއް ނޫން އަޅުގަނޑު ފެށީކީ. އެކަމަކު ދެން ހެޔޮވަރު ވަރެއްގެ މާކެޓެއް އޮތީމަ ހިތަށް އެރީ މިވެސް ހަމަ ކޮށްލަން ރަނގަޅު ކަމެކޭ. އެކަމް މަނިކުފާނު މިތާ ރައްޔިތުން ފެނަށްޖެހިގެން މަރުވެއްޖިއްޔާޔޯ؟ ތީވެސް ދެން ރަނގަޅު އެންގަލެއް ވިސްނާލާ. ފަސޭހަވާނެތާ މީހުންކޮޅު މަދުވީމަ. އަދަދު ކުޑަވާނެ. އަނެއްހެން ފެން ނުބުޔަކަސް މަރެއް ނުވާނެ ހަސަންދީ. ނުވާނެ. އެހެންނޫން 3G ކަނޑާލައިފިއްޔާ މިތާ ރައްޔިތުން މަރުވެދާނެ. އެ ދުވަހަކުން އަޅުގަނޑު ވެސް ގަދައެއް ނުދައްކާނަން. ފެއިލް ވެއްޖެ ކަމަށް ގަބޫލުކޮށްފަ ރައްޔިތުންނާ ވެރިކަން ހަވާލުކޮށް މަޑުމަޑުން ފައިބާނީ ރީތިކޮށް. އެއްޔާ މަނިކުފާނު ވިދާޅުވާންތޯ ކޮންބައެއްތޯ މީގަ ޒިންމާ ނަގާނީ؟ ނަގަން ވީ؟ މީގަ ޒިންމާ ނަގަން ޖެހޭނީ ހަމަ ސްޓެލްކޯ. އެމީހުން ދޯ ސޯޓުވެފަ ހުންނަ ކަރަންޓު މި ދޫކުރަނީ. ސޯޓު ބޭލިފަ ހުންނަ ކަރަންޓު ދީގެން ނުވާނެ ދޯ އެމީހުންނެއްކަމަކު. އަޅުގަނޑު ފިލްމު އަޅައިގެން ގެންގުޅުނު ހާޑެއް ވެސް ހަލާކުވެއްޖެ ހަސަންދީ މިހާރު މިމީހުންނަކާ ހެދި. އެހެން ނުވާނެ. އޭގަ އިންނާނެ އަނެއްކާ ސްޓީވަން ސްޕީލްބާގްގެ އަމާނާތް ވެސް. ސްޕީލްބާގް އަމާނާތް ކިޔާ ފިލްމެއް އެއީތަ؟ އާ، ލާ އިލާހަ އިއްލައްލާހު ކަލޭ ނުބަލަން. ވަރަށް ފައްކާ ފިލްމެއް އެއީ. އޭގަ ވާގޮތަކީ މޭލް ޑައިނަސޯއެއް ދަނީ ކޮންމެސް ރަށަކަށް. ދާތަނާ އެރަށުގަ އުޅޭ ފީމޭލް ޑައިނަސޯއެއް ބިސް އަޅަނީ. ދެން މީތި ބުނި ކަލޭމެން ޓްރޭތަކަށާ އެއްޗިއްސަށް އަޅައިގެން ބިސް ވިއްކައިގެން މުއްސަނދިވާނީކީ ނޫނޭ އަނެއްކާ. ތީ ވަރަށް ބޮޑު އަމާނާތެކޭ. އެހެން ކިޔާފަ އޭނަ އަންނާނީ މާލެއަށް. ދެން އެ ބިހުން ނިކުންނާނީ ކުޑަކުޑަ ޓީރެކްސެއް. ދެން އޭތި އަންނަނީ މާލެއަށް އޭތީގެ ބައްޕަ ހޯދަން. އައިސް އެތާ އަތިރިމަތީ އިނދެގެން ކިޔާނީ، އަހަރެން މާލެ އައީ އަހަރެންގެ ބައްޕަ ހޯދަން، ބައްޕަ ހޯދަން، ބައްޕަ ހޯދަން. މިހިން އުޅެނިކޮށް އޭތީގެ ބައްޕަ އެއްދުވަހަކު ދަނީ މާރުކޭޓަށް. ދާތަނާ އެސޮރާ މި ދިމާވަނީ. ދެން އޭތި ބައްޕަ ވީ އުފަލުން އަވަހަށް ގެޔަށް އަންނާށޭ ބުނީމަ އެސޮރު ބުނެފި، އަހަރެން މިހާރު މިއުޅެނީ ފެން ނުލިބޭތީއޭ. ބައްޕައަކަށް ނޭނގޭ ހެޔޭ މިއަދު ފެން ކަނޑާލި ކަމެއް. ދެން ދެމީހުން އެތާ ތިބެގެން ހަމަ ރޯނީ، ރޯނީ، ދެން ހަމަ ރޯނީ. ފެން ކަނޑާލީއޭ 20 މިލިއަން ޑޮލަރޭ ކިޔައިގެން ހަމަ ރޯނީ. ވަރަށް އަސަރުގަދަ ފިލްމެއް ހަސަންދީ، ބަލާލައްޗޭ. ސިނަމާގަ ތިބި އެންމެން ވެސް އެދުވަހު ހަމަ ރޮއެ ހޭރުނީ. އެހެންތާ ވާނީ ބޮޑުސިންގާ ދެ ފިރިހެނުން ތިބެގެން ރޮއެ ހޭރެންޏާ އެހެންމެން ވެސް ރޮވޭނެ ދޯ. އެއީ ސްޓީވަން ސްޕީލްބާގްގެ އަމާނަތުގަ ވާގޮތަކީ. މަނިކުފާނު އެކަމަކު ބުނަންތޯ ވާހަކައެއް. އެތާ ރޯވިއިރު އެނގޭތޯ ފުރަތަމަ ރޯވެސް ނުވޭ އެނގޭތޯ. މައްސަލައެއް ހުސް ދޮގު ތި ހަދަނީ. މައްސަލައެއް އެކަމަކު އެތާ ރޯވިއިރު އެތާ ނެތޯ ނިއްވާލާނެ ސިސްޓަމެއް ވެސް. އެއީ އައިއެސްއޯ ސްޓޭންޑަޑް ތޯ؟ މިހާރު ކަލޭމެންނަށް އިނގިއްޖެއްނު އައިއެސްއޯގެ ފެންވަރު. އެހެންވެއްޖެއްޔާ އެތާ އެކްސްޓިންގުއިޝަރ ވެސް ނެތީތޯ؟ ފަޔަރ އެކްސްޓިންގުއިޝަރ ވެސް ނެތީތޯ؟ ނޫން، އެތާގަ އިން އަލިފާން ނިއްވޭވެސް. ދެން ރޯވީމަ އެތާ ހުރި ސޮރަށް ގޮސް އޭތި ކިޔާލިއިރު އޭގަ މީންނަނީ ޖަހާފަ. އޭތި ކިޔާލިއިރު މީންނަނީ in case of emergency break the glass. މިހެން އިނީމަ މިގޮލާ ގޮސް ތަޅަން ފެށީ އެތާ ސައިކޮޓަރީގެ ހުރިއްޔާ ހުރި ހުރިހާ ތައްޓެއް. ތަޅަ ތަޅާފަ އައިސް މި ކިޔަނީ އަދިވެސް އަލިފާންގަނޑެއް ނުނިވޭ، އަދިވެސް އަލިފާންގަނޑެއް ނުނިވޭ. އޭރު އެތާ ހުރިއްޔާ ހުރި ހުރިހާ ތައްޓެއް ތަޅާ ހިމުންކޮށްފި. ދެން އެ ބުނާހެން އެހެން ލިޔެފަ އިނީމަކާ އޮޅޭނެ ދޯ. މި ހުންނަނީ މީއްޗިހިގަ ވެސް އައިއެސްއޯ މީހުން ލިޔެފަ ހުންނަ އެއްޗިހި. އެހެންވީމަ އޮޅޭނެން. ސާބަސް. ތިވަރު ގަމާރު މީހުންތަ ތިތާ ތިވަނީ މަސައްކަތް ކުރަން؟ އައިއެސްއޯ ފެންވަރު މަ ކީއްކުރާނީ؟ އަސްލު އޭގަ އިންނަން ޖެހޭނެ ދޯ، އިން ކޭސް އޮފް އެމަޖެންސީގަ ތެޅިޔަކަސް ކަމަކު ނުދާނެ. ފޯމުކޮޅު ދުއްވާލަންށޭ ޖެހޭނެ. އޭރު ގައިމު އިނގޭނެ ދޯ މީހުންނަށް ހަސަންދީ. އެކަމަކު ދޯ. ފޯމު ދުއްވަން ވީންކަން، ތަޅަންވީކީ ނޫންކަން. ދެން އެހެންޏާ މަނިކުފާނު ވިދާޅުވަންތޯ، ފުރަތަމަ އެތަނަށް ވަތް ސިފައިން ކީއްވެތޯ ބުނީ އެތާކު ރޯ ނުވޭ؟ އާ، އަޅުގަނޑު ވެސް އޭގެ ވަރަށް ތަފްސީލީ ރިޕޯޓެއް ބަލާލިން ތިކަންތައް ތިހެން ވީމަ. ބަލާލިއިރު މިވީގޮތަކީ އެތަނަށް ފުރަތަމަ ވަތް ކުއްޖާޔަކަށް ނުފެނެޔޯ އަލިފާނެއް. އެއީ ކީއްވެހޭ؟ އެސޮރު އެ ފަޔަރ ބްލައިންޑް ކުއްޖެކޯ. އެވެސް ހުންނަ ކަމެއްތަ؟ ފަޔަރ ބްލައިންޑް އެއްކަލަ އުޅޭނު ކަލަރ ބްލައިންޑް. ފަޔަރ ބްލައިންޑް ހުރޭތަ؟ އާ، ފަޔަރ ބްލައިންޑް ވެފަ ހުންނަ ކުއްޖެކޯ. އެމީހުންނަކަށް ނުފެންނާނެ އަލިފާނެއް. އެހެން ހުރިހާ އެއްޗެއް ހަމަ ބަރާބަރަށް ފެންނާނެ. އޭގަ މިހެން މިހިރީ އަލިފާން ނިއްވަން ގޮއްސަ. އެސޮރަށް އެތަނަށް ވަދެވުނީ. ދެން މިސޮރު ވަދެފަ ނިކުމެ ބުންޏޯ، ވަރަށް ދުން އަރަ، އެކަމަކު އަލިފާނެއް ނެތޭ. ހެސްކިޔާފަ ދުން އަރަ އެބަ މިތަނުން. އަލިފާނެއް ނުފެނޭ. އެކަމަކު ކީކޭ ބުނާނެ ދޯ މަނިކުފާނު؟ އެވަރު މީހުން ކީއްކުރަންތަ ފަޔަރ ޑިޕާޓްމަންޓް ދަނީ؟ އަލިފާން ބްލައިންޑް ވަންޏާ. އެއްގޮތަކީ ފެށުނީންސުރެ އެ ކުއްޖާއަކީ ހަމަ ފަޔަރ ބްލައިންޑް ކުއްޖެއް. ނޫނީ ވަރަށް މަތީ ދަރަޖައެއްގެ ކުއްޖެއް އަލިފާން ކިޔެވުނީ ތޯއްޗެއް. ނޫނީ ވެދާނެ މަނިކުފާނުމެންގެ ގާތްތިމާގެ މީހެއްކޭ ވެސް. އާ، ތީވެސް އަނެއްހެން ރަނގަޅު ވާހަކަ. އަހަރުމެންގެ ތިމާ ކުދިންނަކަށް އަލިފާނެއް ނުފެންނާނެ. އެހެންވީމަ ދޯ އެ ވަރަށް ކަނި. އަނެއް ސުވާލު. އަނެއް ސުވާލަކީ، އަލީ ނަސީރު ވިދާޅުވެއްޖެ ނޫންތޯ މަނިކުފާނަށް މިކަން ނުވަންޏާ ދެން ޖެހޭނީ ޖާސިމް ވެރިކަން ހަވާލުކުރަންށޭ. އަޅުގަނޑު ވަރަށް ތާއީދު އިނގޭތޯ. މަނިކުފާނަކަށް ނުވިޔަން ނޫންތޯ. ފެއިލްވެފައޭ ތިހިރީ އިނގޭތޯ. ފައިލް މި އަޅުގަނޑު ވެސް ލޯޑު އައްޔަ އެހެން ވިދާޅުވީމަ ވަރަށް ބިރުން މި ހުންނަނީ. ހަމަ ވަރަށް ބިރުން މިހާރު މި ހުންނަނީ. އައްޔަ ގުޅަން ވެސް ގުޅި. ގުޅައިގެން އަޅުގަނޑު ހަމަ ގިސްލަ ގިސްލާފަ ރުއި. އަޅުގަނޑު ބުނިން ފެން ވެސް ރަނގަޅު ކުރާނަމޭ، ކަރަންޓު ވެސް ރަނގަޅު ކުރާނަމޭ، ލެކިއުޓުން އެއްޗިހި ވެސް ނެރެގެން ހިލޭ ބަހާ ދޭނަމޭ، އެއް ޗާންސް ދޭށޭ، ހަމަ އެންމެ ޗާންސެކޭ. ޕްލީޒް. ބުނީމަ ބުނީ I will think about it. ދެން އަޅުގަނޑު މިހާރު މި އެސިއުމް ކުރަނީ އޯކޭ ވާނެ ކަމަށް. ބިރުން ނުވެސް ކެވޭ ނުވެސް ނިދޭ މިހާރު. ފެންފޮދެއް ވެސް ނުދިރޭ. އެކަމަކު އެދެން ހަމަ ފެން ނުލިބޭތީވެ ފެން ނުދިރެނީ. މަނިކުފާނު ބަރާބަރަށް ލިބޭ ނޫންތޯ؟ އެކަމަކު ދެން މިކަހަލަ ޓީވީ ކަރާހެން ބުނެގެން ނުވާނެ ތަދު. ބިރުގަންނާނެ ދޯ އޭނާ އަތުގަ ސިފައިން، އޭނާ އަތުގަ ކޯޓުތައް، އޭނާ އަތުގަ މަޖްލިސް، އޭނާ އަތުގަ ޕެނަލް ބޯޑުތައް. ދެން ކިހިނެއް ހަދާނީ ހަސަންދީ އަޅުގަނޑު؟ އަޅުގަނޑު ކިތަންމެ ވަރެއް ކުރިޔަސް ފެންދެވޭނީކީއެއްވެސް ނޫން. ވަރަށް ބިރުން މި ހުންނަނީ. ދިގުސޯޔަށްވެސް އައްޔަ އެހެން ބުނިފަހުން ގަމީސް ދަރަށްވެސް ނުޖެހޭ ތުރުތުރު އަޅާވަރު. ހަމަ ދަރަށް ޖަހާރަ ފާޑެއްގެ ތުރުތުރެއް އަޅާފަ ގަމީސް ނެއްޓެނިޔޯ ބެގީ. ދެން ކިހިނެއްތޯ ހަދާނީ މަނިކުފާނު؟ ދެން އައްޔަ ދޯ މީގަ ގޮތެއް ނިންމާނީ. އައްޔަ މާދަމާވެސް ގުޅާފަ ގޭގަ މަޑުކޮށްލާށޭ ބުނެފިޔާ ދެން އަޅުގަނޑަށް ޖެހޭނީ ގޭގަ މަޑުކޮށްލަން. އެ ދެން ގޭގަ ބަންދުވީ އަނެއްކާ. ދެން ނިކުމެއްޖެޔާ ކުށްވެރިވެސް ވާނެ. ދެން ހަމަ އައްޔަ ބޭނުންފުޅުވީމަ އަޅުގަނޑު ބޮލުން ވެރިކަން ލުއްސާލާފަ ޖާސިމާވެސް ވެރިކަން ހަވާލުކޮށްފާނެ. އަޅުގަނޑުމެން ދެން ހަމަ ޝުކުރު ކޮށްލައިގެން ތިބެން ޖެހޭނެ. އިތުރު ގޮތެއް މިޔަކު ނޯންނާނެ. ދެން މަނިކުފާނު އެޕޮލޮޖައިޒް ކުރަން ބޭނުންތޯ؟ މަނިކުފާނު އަދި ދައްކަނީ ބޯހަރުކަން ވިއްޔާ. މިހާރު ތުއްތޮށްލައްވާ ތިން ސިޓީއެއް ވެސް ލިޔެފިން ތިން ދުވަސްމަތީ. އައްޔަ ހިތްހަމަނުޖެހިދާނެތީ ހަމަ ކޮންމެ ފަހަރަކުވެސް ހަމަ ބޮނޑިކޮށްލާފަ އެއްލާލަނީ. އެކުން ދެން ތުއްތޮން ވެސް ލިޔެފަ ހުންނަ ގޮތުން ނުކެރެނީ އިނގޭ ހަސަންދީ އޭތި ފޮނުވާލަން. ލިޔެފަ ހުންނަނީ. Dear man, please forgive me. ބްރިއަން އެޑަމްގެ ލަވައެއް ވެސް އެބަ ލިޔެ، ޕްލީޒް ފޮގިވް މީ އޭ ކިޔާ. ދެން މަނިކުފާނު ގުޅާލަން ވީނު. އޭރު މާ ގާތްވެސް ވާނެ. ގުޅާލަން ވެސް ނުކެރެނީ ހަސަންދީ ކޯލް ލީކްކޮށްލާ ވަރު. ހަސަންދީއަށް ވެސް އިނގޭނު ބައެއް މީހުންގެ ފޯނު ކޯލާ، ފޮޓޯޔާ، ބޯން ގެންގުޅޭ ފެންފުޅިޔާ އެބަ ލީކު ކޮށްލާ. ބައެއް މީހުން ލާ ޖަނގިޔަލު ކުލައެއް ދަންދެން ދޯ؟ އާ، ތިވެސް އަދި އޮންނަ ކަމެކޭ. ބައެއް މީހުން ލާ ޖަނގިޔަލުގެ ކުލަވެސް އެބަ ލީކު ކޮށްލާ. އަޅުގަނޑު ވެސް ޖަނގިޔަލުގެ ކުލަ ލީކު ކޮށްލަފާނެތީ ނުލާ މިހާރު މި ހުންނަނީ. ވަރަށް އެހެން ގޭސް ވާ އިނގޭތޯ. ވަރަށް މުހިއްމު ސުވާލެއް. މި ސުވާލަކީ، ބްރޭކެއްތަ ނަގަން؟ އާދެ، ބްރޭކަށް ފަހު ކޮށްލާ މި ސުވާލު. ހިނގާބަލަ ބްރޭކެއް ނަގަމާ. ބްރޭކަށް ނަގަން ވަރު ގަޑި ގޮއްސިތަ؟ މިތާ ފާހަނެ ފެން ލިބޭތަ އަނެއްކާ؟ ނުލިބޭ. މަ މިހިރީ މިހާރު ތިން ދުވަސް ވެއްޖެ ހިފަހައްޓައި. މަ މިހާރު ފިއްތައިގެންނޭ މި ތަނަށް އައިންސުރެ. މަރޯ. އާދެ، ބްރޭކަށްފަހު މަރުޙަބާ. މީ މާގަނާ ޝޯ. އާދެ، އަޅުގަނޑު ހަސަން ތިހުންނާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑުމެންގެ ހަވަނަ ރައީސާ އެއްކޮށް. އާދެ، މަނިކުފާނު އަނެއް ސުވާލެއް، އަނެއް ސުވާލަކީ އިންޑިއާ އިނގޭތޯ، އިންޑިއާއިން ޕެނަލް ބޯޑްތައް ހަދަން އެހީވާން ބުނީމަ ކީއްވެތޯ ސަރުކާރު އެކަން ގަބޫލުނުކުރީ؟ ހިލޭ އިނގޭތޯ. ދެން ކޮން 20 މިލިއަން ޑޮލަރެއްގެ ވާހަކަ ދައްކަން؟ އަސްލު ބުނަންތަ ހަސަންދީ؟ އެކަންތައް ވީގޮތަކީ އިންޑިޔާ މީހުން އައިސް އަޅުގަނޑާ ވާހަކަ ދެއްކިއިރު ތުއްތޮން އިން ކާރީގަ އަޑުއަހަން. ދެން އިންޑިޔާގެ ސަފީރު ވިދާޅުވެއްޖެ ތިމަންނަމެން އެއް ހަފްތާ ތެރޭގަ ތިކަންތައް ހައްލުކޮށްލަފާނަމޭ ތިމަންނަމެންގެ އެއްޗިހިގަ ތިމަންނަމެންގެ މީހުން ފޮނުވައިގެން. ބުނިތަނާ ތުއްތޮން ބުނެފި. އުހުން، ކަލޭމެން ތިކަމާ އުޅޭނެ ކަމެއް ނެތޭ. ތިމަންނަމެން ތިކަން ހައްލުކޮށްފާނަމޭ އެއްދުވަހު. ކިޔާފަ ތުއްތޮންބެ އަރާފި ގޭ ފުރާޅު މައްޗަށް. ހަމަ ތުއްތޮން ބޮޑަށް ކަނޑާލީއޭ މިވެސް. ނޫން، ހަމަ ހަގީގަތުގަ ހަމަ ވީގޮތެއް. މަޑުކޮށްބެ، ތުއްތޮން ފުރާޅަށް އެރީ ފާޑެއްގެ ކުޑަކުޑަ ފޮތްގަނޑެއް ހިފައިގެން. އަރާ ކިޔަވަން ފަށާފި. ދެން ހަމަ ކިޔަވަނީ، ދެން ހަމަ ކިޔަވަނީ. އިރު ގަނޑެއް ފަހުން އަޅުގަނޑު ގޮވާލާފަ ބުނެފި، ދޮންކަލޯ ފެން އަންނާނެ މިހާރު އިސްކުރު ދޫކުރާށޭ. ބުނީމަ އަޅުގަނޑު ގޮސް އިސްކުރު ދޫކޮށްލިއިރު އެބުނާހެން ފެން ހަމަ އެބަ އާދޭ. ދެން އަޅުގަނޑު އިންޑިޔާ މީހުން ކާރީގަ ބުނެފިން، އާ ދެން ކަލޭމެން ދާށޭ. ތުއްތޮން މިހާރު މިކަން ހައްލުކޮށްފިޔޭ. ކަލޭމެން ހުސް ބޭކާރު ވާހަކައެއް ތި ދައްކަނީ. ދެން އަނެއްކާވެސް ނުއެއްޖެހިތަނާ ފެން ކެނޑިއްޖެ. ދެން އަނެއްކާ އަޅުގަނޑު ތުއްތޮންނަށް ގޮވާލާފަ ބުނެފިން، ފެނެއް ނާދޭ މިހާރަކު އަނެއްކާ. ބުނީމަ އަނެއްކާ ކިޔަވަން ފަށާފި. ދެން ހަމަ ކިޔަވަނީ، ދެން ހަމަ ކިޔަވަނީ. އަނެއްދުވަހު ހެނދުނު އަޅުގަނޑަށް ގޮވާލާފަ ބުނެފި، މިހާރު ބަލާ ބަލާށޭ. ބުނީމަ އަޅުގަނޑު ގޮސް އިސްކުރު ދޫކޮށްލިއިރު އެބުނާހެން ހަމަ ފެން އާދޭ ބަރާބަރު. އަނެއްކާވެސް ހަމަ 10 ޖެހިތަނާ ފެން ކެނޑިއްޖެ. ދެން އަޅުގަނޑަކަށްވެސް ނޭނގުނު ތުއްތޮން އަދިވެސް ހަމަ ފުރާޅު މަތީގަ ކިޔަވަން ހުރީ. ދެން މިހާރު ހަގަޑިން ހަގަޑިން އެބަ ފެން ލިބޭތާ ދޯ ކުޑަ އިރުކޮޅަކަށް. ދެން ތުއްތޮން ބުނީ އެއީ މިހާރު ވޮލިއުމް 2 ކިޔަވާ ނިމުނީމަޔޯ އެވަރު އެވަނީ. އެހެންވީމަ ދުވާލަކު ދެފަހަރު ފެން ލިބޭނެޔޯ މިހާރު. ދެން އަޅުގަނޑު ދިގުސޯއަށް ވެސް ގުޅާފަ އެހިން އެކޮޅުން ކަންތައްތައް ކިހިނެއްހޭ ވަނީ. ދިގުސޯ ބުނީ އެމީހުންނަކަށް ވެސް އަސްލު ނޭނގެޔޯ ވާގޮތެއް. ހެނދުނު ހަމަ 8 ޖެހީ މުޅި ތަނުން ގުގުރާލާފަ، ވައިރޯޅިއެއް ވަދެފަ، ހުރިހާ ޕެނަލްތަކެއް ދިއްލިފަ، ޕްލާންޓްތައް އޮޓޮމެޓިކުން ސްޓާޓްވެ ފެން ދޫވަނިއްޔޯ. މިހާރު ޑިއުޓީގަ ތިބި ދެކުއްޖަކު މޮޔަވެސް ވެއްޖެ. ދެން އަމިއްލައަށް ފެން ދޫވާތީ އެތާ ޑިއުޓީއަށް ތިބޭ ދެކުއްޖަކު މިހާރު ވޭލް ހިފާއްޓަން ވެސް ހިފާއްޓާފިޔޯ. ހިފެއްޓީމަ ޖިންނި އައިސް ބުންޏޯ، ވޭލް ދޫކުރާށޭ. ހަމަ މިހާރު ދޫކުރާށޭ. އެހެންނޫނީ މޮޔައޭ ކޮށްލާނީ. ދެން ތަންކޮޅެއް ގޮތްދޫނުކުރާ ކުއްޖަކު ހުރީ މިހާރު މޮޔަކޮށްލާފި އެއްފަހަރު. އެހެންވެ ދެއްތޯ އަބަދު ޕްރެސް ކޮންފަރެންސް ދޭއިރު ދޮގު މި ހަދަނީ. ވާނުވާ ނޭނގެނީ ދޯ ހަމަ. ތުއްތޮންބެ އިންނަނީ ފުރާޅު، ތުއްތޮންބެ ނާދޭނެ ޕްރެސްއަކަށް. ނަސީބެއް މީޑިއާ މީހުންނަށް ފުރާޅު ނުނެގޭކަށް. އަލަ ނާޒިމް ސޯ މިވަރަށް ދޮގު ހަދާއިރު ހަމަ އޭނަ އެވަރަށް ޓްރަސްޓް ކުރަންތޯ މަނިކުފާނު؟ އޭނަ އަޅުގަނޑަށް ހަމަ ވަރަށް ރަނގަޅޭ. އަޅުގަނޑަށް ހަމަ ވަރަށް ލޯޔަލްއޭ. ރައްޔިތުންނަށް ދޯ އޭނަ ހަދާ ދޮގެއް ތި ހަދަނީ. ކަލޭމެން ޓްރަސްޓް ނުކުރަންޏާ ނުކުރޭ. ބަލާ ވަރު ސޮރީ ކޭގެ. މަށަށް ވަރަށް ކޫލް އެ ގޮލާ. މަނިކުފާނު ބުނަން ވީނުތަ ތި ޖިންނިން ކައިރީގަ ފެން ލިބޭ ގަޑީގަވެސް އެޔަކު ނުހުރޭ ޕްރެޝަރެއް. މަތީ ފްލޯތަކަށް ފެނެއް ނާރޭ. މިހިރީ ހަސަންދީ ވެސް ކުރާ ޝަކުވާ. މި ރަނގަޅު ވާހަކައެއް ނޫންތާ އަޅެ. ދެން ތުއްތޮން ރައްޓެހިވާނީ ތުއްތޮންމެން އޭޖުގެ ޖިންނިމެންނާ ތާ ދޯ. ދެން އޭޖުގަ ކިހިނެއް ޕްރެޝަރުގަ ޕަމްޕު ކުރާނީ؟ ހަސަންދީ ދައްކާ ވާހަކަ. މިތަނަށް އައިސް ތަންކޮޅެއް ހަމަޖެހޭ ލޮޖިކަލް ވާހަކަ ދައްކަބަލަ. މަ މީ ބޮޑު ގައުމެއްގެ ވެރިއެކޭ. ކޮންކަހަލަ ވެރިއެއްތަ އަނެއްކާ؟ ތުއްތޮންމެން ދުވަސްވަރުގެ އެއްޗިއްސާ އޭނަ ގުޅައިގެން ވާހަކަ ދައްކަނީ. ވައްލަ އެދުވަސް ކޮޅު މީހުން ވަރަށް ގިނަ ގިނައިން ޕްރެޝަރުގަ އަންނާނެ. ނޫން. މުސްކުޅި ވާވަރަކަށް. މުސްކުޅީމަ ނުހުންނާނެ ޕިސްޓަނަކު ވަރެއް. މިހާރު ހަސަންދީ ވެސް އިނގޭނެ ޕިސްޓަނުގެ ރިންގު ސެޓު ހަލާކުވެފަ ހުންނާނެ މުސްކުޅިވީމަ އިންޖީނުގަނޑުގެ. ދެން މަސްޗޭނި މިވަރު ވާކަން ރަނގަޅު ދޯ އެހެންވީމަ. މިހާރުވެސް ދެންމެ މިތަނަށް އައިރުގަވެސް ތުއްތޮން އޮތް ފުރާޅުމަތީގަ ހަމަ ކިޔަވަން. ކަލޭމެން ކުދިން ބޯ ފެންކޮޅުގެ ހައްގުގަ. މިހާރު ހިސާބުގަނޑު މީހުން ތިބި ގިފިއްޔަށް ވެސް ވަދެ ނުލައިފަ. ހަސަންދީއަށް ވެސް އިނގޭނެ ތުއްތޮން ކަންތައް ހުންނަ ގޮތް. ނިނދެވެންތަ ނުބަލައޭ. ދެން އެ މައްސަލަ ޖެހޭނެ ދޯ؟ އެ މައްސަލަ މަނިކުފާނު ވިދާޅުވަމާތަ މިކަން ހައްލުވަން އިނގޭތޯ؟ ފެށުނީއްސުރެ ދޮގު ހަދަން ތިބެނީ. މިހާރު ސީރިއަސްކޮށް ބުނަމާތަ މިކަން ހައްލުވަން ކިހާ ދުވަހެއް ނަގާނެތޯ؟ ފުރަތަމަ މަނިކުފާނު ވިދާޅުވީ 3 ދުވަހޭ، ދެން ވިދާޅުވީ 7 ދުވަހޭ، ދެން 10 ދުވަސް، މިހާރު ދުވަސް އިތުރުވެގެން ގޮސް 14 ދުވަހެއް ވެސް ބަދަލުވެއްޖެ. 2 ހަފްތާއެއް. ކިހިނެއްތަ މިވަނީ މަނިކުފާނު؟ ކޮން ދުވަހަކުތޯ އަސްލު ހަގީގަތަށް ރީއްޗަށް ތެދަށް ބުނެފާނަންތޯ؟ ކޮން އިރަކުތޯ މިކަން ރަނގަޅުވާނީ؟ ދޮގެއް ނަހަދާ ވާހަކަ ދެއްކިދާނެތޯ؟ ވަރަށް ތެދަށް މިހާރު ބުނަނީ. ހަމަ ސީދާ ތެދަށް. މީގަ މި ވާގޮތަކީ ހަސަންދީ ކުރިން 24 ގަޑިއިރު ތެރޭގަ އިރު އެބަ އަރާ އިރު އޮއްސިފަ. އެކަމަކު މިހާރު ވާގޮތަކީ 12 ގަޑިއިރު ތެރޭގަ އެބަ އޮއްސޭ. އޮއްސިފަ އަނެއްކާ އިރު އަރަން އެބަ ނަގާ 72 ގަޑިއިރު. އިރުވެސް ވާގޮތަކީ ފެން ލިބޭ ފަޅިއަށް ދެވުނީމަ ބޭނުމެއް ނުވާނެތާ ދެން މި ފަޅިއަށް އަންނާކަށެއް. އެއީ އަސްލުގަ މި ވާގޮތަކީ. އެހެންވީމަ ތިބުނަނީ އެމްޑަބްލިއުއެސްސީން ވެސް ފެން ކެނޑުނީ މޭގެ އަސަރު ސޯލާ ސިސްޓަމް ވެސް ކުރަނީއޭތަ؟ އޭގަ މި ވާގޮތަކީ ހަސަންދީ މުޅި މި ސޯލާ ސިސްޓަމް ގުޅިފަ މި އިންނަނީ މި ޕެނަލް ބޯޑަށް. މާ ސިކުނޑި. މާ ސިކުނޑި. އަނެއްހެން މި މުޅި ސޯލާ ސިސްޓަމްގެ މާ ސިކުނޑި. އެ އުޅޭ މުއްލާ ބުނި ގޮތަށް. މީތި ގޮތް މުޅި މި އޯބިޓް މި އިންނަނީ ދުވަހުން ކަޓާފަ. ޕްލެނެޓުތައް ވެސް އުޅެނީ ހަމަ އުޅޭނެ ގޮތަކަށް ހަސަންދީ. އެހެން ގެލެކްސީތަކަށް ވެސް ދަނީއޭ. އެ މުޅިން މަނާވެސް ކަމެއް ނޫން. އެހެން މީ ބޮޑު ޔުނިވާސަލް މައްސަލައެއް ނޫންތަ؟ ގެލެކްސިކަލް މައްސަލައެއް ނޫންތަ؟ އެ ރަނގަޅަށްތަ މި ކިޔުނީ އަނެއްކާ؟ އާ، ހަސަންދީއަށް ވެސް އިނގޭނެ ކޮންމެ އޯބިޓެއްގައި އިންނާނެ ލައިވްއަކާ ނިއުޓްރަލްއަކާ. އެ؟ ހަމަ ސީދާ މި ޕެނަލް ބޯޑަށް ގުޅިފަ. އަނެއްކާ އެމްޑަބްލިއުއެސްސީ މާސަށް ވެސް ފެން ފޮނުވަނީ. އާ، އޮބާމާ ވެސް ފެން ނުވަރަ ހުންނަތާ މިހާރު ވެއްޖެ ކިތަންމެ ދުވަހެއް. އެއޮއް ދޮން މީހާ ހަސަންދީ ބަލާ މިހާރު ހުރި ކުލަ. ދެން އިންޑިއާޔޯ؟ އިންޑިއާ ފެން ލިބެނީ ކިހިނެއް އެހެންވީމަ؟ އިންޑިޔާ މީހުންނަކީ ދެން އަމިއްލައަށް ހުރިހާ އެއްޗެއް އުފައްދާ ބައެއްތާ. އެ ނޫން ފެން އުފައްދަނީ ގަންގާ ކޯރު. އައްލާ، ގަންގާ ކޯރު ހާދަ ހަޑި ތަނެކޭ އެކަމަކު. އެތާ ފެންތޯ ގެންނަނީ އަހަރުމެންނަށް؟ ގަންގާ ކޯރުން ހަމަ ފެން ނަގާ ގޮތަށް ފުޅި ފުޅިއަށް އަޅާލާ މި ގެންނަނީ މިކޮޅަށް. ގެނެސް ކަލޭމެން ކުދިންނަށް އެ ބޯންދެނީ. އެގޮތަށް ޕެލޯޑް ބޯޑު ހަދަން އުޅެނީ ގަންގާ ކޯރުންތަ؟ ގަންގާ ކޯރު އަޑީގަ ވަރަށް ސްޕެއާ ވެސް އޮންނާނެ އަސްލު ހަސަން. ކަލޭމެން ކުދިންނަށް އަޑި ނުފެންނާތީ ނޭނގެނީ. ކަނޑުގެ އަޑި އެނގުނަސް ގަންގާ ކޯރުގެ އަޑިއެއް ނޭނގޭނެ. އެކަމު މަނިކުފާނު ހާދަ ސަކަރާތެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އެހާ އެހީވާއިރު ވެސް އިނގޭތޯ، އެވަރަށް އެހީވާއިރު ފުރަތަމަ ވެސް އަޅުގަނޑުމެންނަށް އެހީވީ އިންޑިޔާ. އެމުނާ އެދެރެ ތިރީ ގެންގުޅޭ އުސޫލެއް އިނގޭތޯ، ގެންގުޅޭ. މިހާރު ތި ޑިފެންސް މިނިސްޓަރ ބުނީ ކީކޭތޯ؟ އެމީހުންގެ އަގު ވައްޓާލުންތޯ ވާހަކަ ދެއްކީ؟ އަސްލު ހަސަން. އެމީހުންގެ ފެންވަރެއް ނެތޭ ނޫންތޯ އެ ބުނީ؟ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. އެހާ އަގުބޮޑު އެއްޗެއް މިބުނީ 20 މިލިއަން ޑޮލަރަށް ހެދޭ އެއްޗެއް ކާކު ހިލޭ ހަދާދޭނީ؟ އަޅުގަނޑަށް ހަމަ އެއްގޮތަކަސް ގަބޫލެއް ނުކުރޭ މީހުން އެ ދައްކާ ވާހަކަ. ގަބޫލެއް ނުކުރެވޭނެ، ދަހިވުންނަކުން ނުކުރެވޭނެ، އަސްލު އެވަރެއް ނާރާނެ. ތި ހަމަ ލާރި ކާމެން ކުރާ ކަމެކޭ. ހާދަ ދަހީމޭ ދޯ ހިލޭ ހަދާދޭނީ މީހުން. އެއުޅޭ. މަނިކުފާނު ލަދެއް ނުގަނޭތަ؟ ކަމެއް ވާއިރަށް އަޅުގަނޑުމެންގެ ރައްޔިތުން އަތުން ތި ސަލާން ޖަހާނެ. އިސްތިއުފާ ދޭން ވެއްޖެއެއްނުންތޯ؟ ދެން އާއްމުކޮށް އަޅުގަނޑުމެން ގައުމަކީ ފެށުނީންސުރެ ވެސް ސަލާން ޖަހާ ބައެއްވީމަ އަނެއްހެން ހަޑިކަމެއް ނޫން ދޯ އެއީކީ. ވަކަރުގޭ ކުއްޖަކު ގޯހެއް ހެދީމަ ނުލަފާ ކަމެއް ކުރީމަ އެނުވާނެ ދޯ އާކަމަކަށް. މަނިކުފާނު އެކަމަކު ބުނަންތޯ، ފެން ދޫކުރާ ގަޑީގަ ކީއްވެހޭ ގްރައުންޑް ފްލޯ އެކަނި ތިހެން ތަންތަނަށް ފެން ނުލިބެނީ؟ އެއްވެސް ފްލޯއަކުން ނުލިބޭ. އިއްޔެގަ އައްޔަ ވެސް އަޅުގަނޑަށް ގުޅާފަ ބުނި ފުރަތަމަ ބުރިއަށް ފެން އެބައާދޭ، ދެވަނަ ބުރިއަށް ފެން އެބައާދޭ، އެކަމަކު ތިމަންނަގެ ބުރިއަކަށް ފެނެއް ނާދޭ. އެހެންވީމަ ތިމަންނަ ބުރިއަށް ފެން ހޮޅިއެއް ވައްދަދޭށޭ ހަމަ މިހާރު. ދެން އަޅުގަނޑު ބުނެވޭ އެކަމަކު އައްޔަ ބުރިއަށް ފެން ހޮޅިއެއް ވައްދާފިއްޔާމު ވަރަށް އަންފެއާ ވާނެ ދޯ. ދެން ތިބެނީ ވެސް ހަމަ ނިކަމެތި ރައްޔިތުންނޭ. އަޅުގަނޑު ކިހިނެއްހޭ ކޮންމެ ރައްޔިތެއްގެ ބުރިއަށް ފެން ހޮޅިއެއް ވައްދާނީ؟ އައްޔަ ތިބަލަނީ އައްޔަގެ ބުރިއަށް އެކަންޏެއް. ރައްޔިތުންގެ ބުރިއަކަށް ނުބަލޭ. އަޅުގަނޑު ބޭނުމޭ ހުރިހާ ރައްޔިތުންގެ ބުރިއަށް ވެސް ފެން ލިބޭނެ އިންތިޒާމެއް ހަމަޖައްސަން މިތާގަ. ދެން އަޅުގަނޑު ފޯނު ބާއްވާ ފަހަތަށް އެނބުރި ބަލާލިއިރު ތުއްތޮންބެ އެބަހުރީ ފަހަތުގަ ލޯ އަޅައިގެން. ދެން ބުނެ، ކަލޭ އަނެއްކާ އައްޔައާ ކޮން ގުޅުމެއްހޭ ތި އޮންނަނީ މިހާރު؟ ކަލޭ ނުޖެހޭ އައްޔަ ބުރިއަށް ފެން ވައްދާކަށް. ކިތަންމެ ރުޅިއަސް ނުވާނެ މީހަކަށް އެހެން ހަދާކަށް. މަށަށް އިނގެއެއްނުހޭ އޭނަ ގޮޅީގަ އިންއިރު އޭނަ ހޭރުނު ވަރު. އޭގެ ފަހުންނޭ މަވެސް ހިތްބަލިވެފަ މިހާރު މިހުންނަނީ. ދެން އެކަމް މަނިކުފާނު މި ހައްލު ކުރަން ކިޔާ މަނިކުފާނު ތި ކިޔަނީ 20 މިލިއަން ޑޮލަރު. މި ވަރަށް ބޮޑު ޖޯކެއް ނޫންތޯ؟ ނޫން، ޖޯކެއް ނޫން. ދެން ބައެއް މީހުން މީތި ބޮޑުކޮށްލާން އުޅެނީ. ހަސަންދީއަށް ވެސް ރަނގަޅަށް އެނގޭނެ ޕެންޑާ ދުއްވާ ސައިކަލްގަނޑު ވެސް މިހާރު އެނީ ނުލާހިކު ބާވެފަ. މިއުޅޭ ދިގުސޯ ވެސް މިހާރު ގެންގުޅޭ ކާރުގަނޑު ވެސް ރަނގަޅަކަށް ދުވަނީކީ ނޫން. ދެދުވަހުން އެއްދުވަހު ސްޓާޓް ވަނީކީ ނޫން. އޭނީ ވެސް ހަމަ ކާރުގަނޑަށް ވެސް ބޭނުން ވާނެ ދޯ. ދެން އަނެއްކާ އަޅުގަނޑުމެން އާއިލާ ކުދިންނަށް ފާހަނައަކަސް ނުދޭނެ ރަން ޕުލެޓު ނޫނިއްޔަކަށް. އެވެސް އަނެއްކާ ރަން ޕުލެޓު ހުއްޓަސް ހަސަންދީ ގިނަ ދުވަސްވީމަ ފޫކޮޅު ބިހިވެސް ނަގާނެ. އެވެސް އެބަޖެހޭ ޕްލެޓިނަމް ގޯލްޑަށް ބަދަލުކޮށްލަން. އެހެންވީމަ 20އަކަށް މިލިއަން ޑޮލަރު ނަގާނެ ދޯ ހަމަ ޕެނަލްއެއް ބަދަލުކޮށްލާނެ. އެއީ ސަރުކާރު ޕްރޮޖެކްޓެއް ހިންގާއިރު މަސައްކަތެއް ހިންގާއިރު ދޯ އަޅުގަނޑުމެންނަށް އެއްޗެއް ލިބޭނީ. ހަސަންދީމެން ތި ވިސްނަނީ ހަމައެކަނި ހަސަންދީމެންގެ ޖީބަށް ވަންނަ ލާރިކޮޅަށް އެކަންޏޭ. ތިމާ މީހާ ތި ވިސްނަނީ ހަމައެކަނި ތިމާ މީހާގެ ބުރިއަށް ފެން ވެއްދޭތޯ. ކާރި ހުންނަ އަވަށްޓެރި މީހާގެ ބުރިއަކަށް ނުބަލޭ. އަމިއްލަ އެދުން ފޯވެފަ ނޫންތޯ ތިހިރީ. އެކަމް ރައްޔިތުން އަދިވެސް ގޯސް ތި ކުރަނީ. ކިޔާ ސަކަރާ؟ ރައްޔިތުންނަށް ދޯ ހަމަ ބޮޑު ސޯއެއް ކަމެއް ކޮށްދިނަސް އެއްވެސް ކަހަލަ ލޯތްބެއް ހުރޭތޯ ރާއްޖޭގެ ރައްޔިތުން ދެކެ؟ ޕެންޑާއެއް ކަމެއް ކޮށްދިނަސް ހަމަ ރައްޔިތުންނަށް ދޯ އެއްކޮށްދިނީ. ހިނިފުޅުވަޑައިގަން މީހަކާ ވާހަކަ ދެއްކިންތޯ؟ މަޑުކޮށްބަލަ، ކުރިން އަހަރުން ޕާޓީ މީހަކު ބުންޏެއްނު. ގައުމުގެ ހާލަތު އިނގޭ މީހަކު ނުހޭނެޔޭ. ކީއްވެތޯ ކަންތައް ތިހެން ތި ކުރަނީ؟ ބަލަ، ކުރިން ވެސް އަހަރުން ޕާޓީގަ އުޅުނު ކުއްޖަކު ބުންޏެއްނު. ވެރިކަން ކުރަން ހަމަ އެތާ އިށީންނަންތޯ ތިކަން ތި ކުރަނީ؟ ނުރަބޯ ކުއްޖަކު ބުންޏެއްނު. ގައުމުގެ ހާލަތު އިނގޭ މީހަކު ނުހޭނެ. އެހެންވީމަ މި ހުންނަނީ އަބަދު ރުޅިއައިއްސަ. މަށަކަށް އެއްޗެއް ލިބެނީކީ ނޫން. ރުޅިއަންނާނެއްނު. ގައުމުގެ މީހުންނަށް އެއްޗެއް ލިބޭކަށް ނުޖެހޭ. މަށަށޭ ލިބެން ޖެހޭނީ. ފައުންޑޭޝަން ހުޅުވަން އައިޑިއާ ދިނީ. ކޮބާތަ މަގޭ ގާޑު؟ ޝޭޚް ބޮންނަ ފުވާތަ ދިނީ އައިޑިއާ؟ އެވެސް އަދި ބައިއަޅަން ޖެހޭ މީހެކޭ ދޯ. ތިހެން ބުނީ މި ހަނދާން. މަނިކުފާނުމެންގެ ހުރިހާ އެންމެ މިނިސްޓަރުމެންގެ މަނިކުފާނުގެ. މިހާރު އަސްލު މީގެން ބައެއްދެރު އެންމެ އައުލާކަން ބޮޑީ ހަމަ ޝޭހުއަށް ދޯ ދޭ. ނެތް. އޭނަ ދޯ އެންމެ ބޮޑު ފެން އިސްތިހާރެއް ދިވެހިރާއްޖޭގަ ކުޅުނީ. އޭނަ ކުރި ކުރި އޮންނަ އަލާކަމަތި. އޭނަ ހާދަ ޕްރޮމޯޓް ކުރި. މަނިކުފާނު ވެރިކަމެއް އެރިޔަ މި ރާއްޖޭގަ ނުވާ ކަމެއް އެތޯ ހުސް އެނގޭތޯ ބަދުނަސީބު އަޅުގަނޑުމެންނަށް މި ކުރިމަތިލަނީ. މަނިކުފާނު ތީ ބޮޑު ބަދުނަސީބެއް ދެއްތޯ. ތުއްތޮންބެ ވެސް ބުންޏެއް ނޫންތޯ ވީދު. ބައްޕަ ވެސް ބުނި ނޫންތޯ އޭ. ދެން ތުއްތޮންބެ ބުނާނެ ދޯ އޭނަ ހުރި ބޮޑު ބަދުނަސީބެއް ވީމަތާ މަށަށް މިތަން މި ލިބުނީ. މަނިކުފާނު އާފޯ މުޅި ގައުމު ފެންކެނޑިއްޖެ. އެ ދުވާލަކު މީހަކު މަރާ، މާރާމާރީތައް ހިނގަނީ ކޮރަޕްޝަން މައްސަލަ އިސް ކިޔާފަ. އަޅުގަނޑުގެ ބޮލުން ރޮއްޖެއް ކެނޑިއްޖެ. އެއްވެސް އަދުލު އިންސާފެއް ނެތް. ނޫން. ޕާޓޭންތައް ގިނަވަނީ. އަދުލު އިންސާފު ނުލާ ރަނގަޅު ދޯ ޕާޓޭން ވެސް މިހާރު ދެން އެހާ ގިނައެއް ނޫން. ކީކޭ ބުނާނީ؟ ވޯޓު ދޭ މީހުންނަށް ޝުކުރިއްޔާ ވިދާޅުވަން ޖެހޭނީ. ތީ އަޅުގަނޑު ވެސް އަދި ބުނަން ޖެހޭ ދޯ. އެ ވޯޓު ދޭ މީހުންނަށް ޝުކުރިއްޔާ. ވޯޓު ދިނީތަ ގާތީ ވިއްކިއެއް ނޫންތަ؟ ބައެއް މީހުން އަތުން ގަތީ. އަނެއް ބައި މީހުން ލޮލަށް މިރުސް އެޅިގެން އައިސް އަޅުގަނޑަށް ދިނީ. އާދެ، މިހާރު އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާނަން. އަޅުގަނޑު މީނަ ކައިރި ދެން އިތުރަކަށް ވާހަކަ ނުދެއްކޭނެ އިނގޭތޯ. އަޅުގަނޑު ރުޅިއައިސް މިހިރީ އަދިވެސް މިހިރީ. ވައްސަލާމް. 3 ދުވަސް ވަންދެން ހިފަހައްޓައިގެން. އެހެން ވަކިވެދާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އޭ ކޮން ދިމާލެއްގަތަ އެންމެ ކިޔޫ ކުޑަކޮށް އޮތީ؟ ހިނގާ ހޯދަމާ ހޭ ތަރައްޤީ މި ޤައުމަށް. ހިނގާ ހޯދަމާ ހޭ ތަރައްޤީ މި ޤައުމަށް. މި އުއްމަތުގެ މާޒީން އެ ޢަޒުމް އާކުރާނީ. މި ހަށިގަނޑު ތެރޭގަ ޖަހާ ވިންދު ބުނެޔޭ. މަގޭ ފަސްގަނޑޭ މީ ހިމާޔަތް ކުރާށޭ. ހިނގާ ހޯދަމާ ހޭ ތަރައްޤީ މި ޤައުމަށް. މި އުއްމަތުގެ މާޒީން އެ ޢަޒުމް އާކުރާނީ.